국회에 대하여 경례! 나는 자랑스러운 태극기야 자유롭고 정의로운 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 바로 다음은 애국가 제창이 있겠습니다 애국가는 반지에 맞춰 1절을 부르시겠습니다 네 다시 처음부터 다시 시작 국민의회를 시작하도록 하겠습니다 국회에 대하여 경례! 나는 자랑스러운 태극기 앞에 자유롭고 정의로운 대한민국을 위하여 무궁한 영광을 위해 충성을 다할 것을 굳게 다짐합니다 바로 네 이어서 애국가 제창이 있겠습니다 애국가는 반지에 맞춰 1절을 부르겠습니다 죄송합니다 애국가는 무반주로 하겠습니다 자 애국가 시작하겠습니다 시작! 동해물과 백두산이 마르고 날고 어이구 2절을 부르겠습니다 5절을 부르겠습니다 6절을 부르겠습니다 감사합니다.